前年底當選个前苗栗縣南庄鄉鄉長邱子珍，因為佢分人指控當選無效个案呢，二審定讞。邱子珍今晡日正式分人解職。苗栗縣政府就派个簡任秘書陳允賢去做代理鄉長，一直到新个鄉長選出來上任。分人解職个邱子珍強調，自家無毋著。毋過這下分人姑不將愛解職咧，佢試著對鄉親對毋起。經過佢同幕僚討論，決定愛由厥餔娘羅春蓮來參加補選。 交接儀式簡單隆重，前南庄鄉長邱子珍自家來出席交接儀式，同鄉長个印仔交分代理鄉長陳允賢。陳允賢識做過三屆苗栗縣議員、兩屆頭份鎮長，對於代理鄉長个工作最熟事。陳允賢就希望鄉肚各界愛合作，平安順序來過年。 到南庄那麼多人，又慢城的部分，人交通啊也好，什麼那麼多的情況，來人那麼多的情況，好，那麼熱鬧，不要什麼狀況啊。所以在這裡也需要所有的我們主席啊、代表村長啊、這一方面理事長哈、巡守隊等等哈，好，來幫忙。 邱子珍對於當選無效還係無辦法接受，佢就講佢一年做个事情，包含推動全鄉弱勢婦來納維興保險，乜整好這康濟吊橋，過來推動中藥草園區獲得交通大學合作，乜爭取1300萬來整鄉肚个古道同大路，市場開建乜拿到規劃費，就希望這兜政績做得繼續。 擺判決吼，就憑法官个自由心證，能夠預測、推測，他判我當選無效，我真的不能接受。哦，如果說補選，我一定兩夫妻一定不缺席。 邱子珍講，補選會由厥餔娘羅春蓮出來選，爭取延續市政。也先前參加鄉長選舉落選个劉月梅就講，鄉親有慫佢出來選，乜一定會來選。還有南庄鄉公所前秘書徐木蘭乜講愛選，南庄鄉長補選已經有三儕愛選，這補選个相關事情，苗栗縣選委會就講，會在過忒年以後來公告補選个日期同相關个資訊。客家新聞鍾志明，苗栗報導。